이야, 씨. 야, 기가 막힙니다. 기가 막혀. 아, 이거 이거 사야 되겠구나. 아니, 이거 너무 좋은데요? 와, 씨. 얘 옹이가 있는 건데, 요거는 좀 힘들 것 같아. 원래 옹이 있으면 좀 힘들잖아요. 네, 18만원어치 통나무를 사서 자르고 쪼개서 모든 정리가 다 끝난 상태입니다. 이게 양이 얼마나 되어 보이실지는 모르겠는데, 안녕하세요, 달재직입니다. 날씨가 정말 많이 따뜻해졌습니다. 18만원에 사온 요 장작 1톤에 12만원 줬죠. 지난 영상에서 참나무를 구입하고 톱질했던 영상을 못 보신 분들을 위해 더보기란에 링크를 남겨놓겠습니다. 원래는 여기 쌓아놓은 장작을 그냥 이 상태로 말리려고 했는데 아무래도 쪼개서 말리는 게 훨씬 더 건조가 잘 될 것 같아가지고 2년 뒤에 고생하지 않기 위해서 도끼질을 하러 나왔습니다. 지금 시간이 12시입니다. 요거 한번 잘라보도록 하겠습니다. 이곳에다가 차곡차곡 쌓아 볼 거고요. 바닥에다가 이렇게 천막을 깐 거는 이게 제가 요거 말려 보니까 밑에서 올라오는 습기도 무시 못 하겠더라고요. 여름철 그 장마철에. 도끼질하는 영상을 타임랩스로 담아봤는데 보시면서 제 영상을 보시고 몇 가지 댓글로 질문을 하신 사안들에 대해서 답변을 좀 드리겠습니다. 첫 번째는 이웃에게 피해를 준다라는 부분입니다. 동이틀 무렵 홍천의 한 산골마을. 집집마다 지붕 위로 희뿌연 연기가 피어오릅니다. 나무를 태워 쓰는 화목보일러 굴뚝에서 나오는 건데 연기는 삽시간에 마을 전체로 퍼져갑니다. 연기 폴폴 나고 옆집에서 창문도 못 열고 맨날 매캐한 타는 냄새 나게 하고 민폐다라는 건데 이건 왜 이렇게 말씀을 하시는지 충분히 이해가 갑니다. 저도 시골이다 보니 다니다 보면 연통에서 계속 연기가 폴폴 나는 집들이 굉장히 많은데 이건 보통 화목보일러 사용하시는 분들의 연통에서 특히 그렇게 많이들 사용하시더라고요. 물론 난로도 그렇게 사용하시는 분들이 계시겠죠. 나무 팔레트부터 건조 안 된 온갖 잡목이랑 탈 수 있는 건 그냥 다 넣으시는 것 같습니다. 당근의 땔감 나눔이라고 나무 팔레트가 올라오면 순식간에 없어지는데 저의 경우 잘 건조된 참나무나 자작나무만 사용을 하다 보니 연통으로 연기가 나오는 경우는 처음 불을 붙일 때와 장작을 보충해 줄 때 아주 잠깐입니다. 그리고 주변 가까이 이웃이 없기도 해서 민원을 받아본 적은 없지만 사용하시는 분들이 환경과 이웃을 생각하셔서 잘 건조된 나무를 사용하셨으면 좋겠습니다. 지금 시간이 정확히 1시고요. 1시간 좀 덜 되게 잘라줬는데 좀 쉬어야겠어요. 1시간 동안 이 정도 지금 도끼질 해줬고 가끔 이제 헷갈려 하시는 부분들이 있는데 참나무 같은 경우에는 건조시킨 다음에 자르는 게 더 잘 안 짜게져요. 다른 나무는 좀 다를 수 있습니다. 참나무는 이 조직이 굉장히 조밀하고 단단한 나무이기 때문에 얘가 건조가 된 다음에 자르려고 하면은 안에 그 섬유줄이라고 해야 되나? 섬유줄이 서로 엉켜가지고 단단하게 굳기 때문에 이게 잘 안 떨어집니다. 그래서 참나무 같은 경우에는 건조되기 전에 도끼질을 해주시는 게 좋습니다. 그리고 옹이가 있으면 좀 잘 안 짜게지기 때문에 옹이를 피해서 도끼질 해주시는 게 좋고 이게 내부가 젖어 있어야지 이렇게 쫙쫙 잘 쪼개지고요. 잘 안 쪼개지는 거 하나 좀 보여드리고 싶은데 뚝배기. 자, 여기 보시면 건조가 되면 될수록 이렇게 지금 섬유줄 같은 게 있잖아요. 이런 게 더 막 들러붙어 있게 돼요. 그래서 도끼질하기가 더 힘듭니다. 이게 말라야지 도끼질하는 게 더 편하다고 하시는 분들이 계시는데 절대 안 그렇습니다. 젖은 상태로 도끼질하는 게 훨씬 편합니다. 두
번째는 장작의 사용량인데 그걸로 한겨울은커녕 한 달도 못 된다라고 하시는 분들이 생각보다 많습니다. 저는 유럽산 노출형 벽난로, 즉 화목난로를 사용 중인데 화목 보일러를 쓰시는 분들은 나무 사용량이 정말 많은 것 같더라고요. 제가 사용하는 기기는 아니라서 화목 보일러는 논외로 치고 난로의 경우에도 그렇게 아껴서 떼면 춥다, 제 기능을 못한다라고 하시는데 이건 뭐 제가 아무리 말씀을 드려도 도대체 들으려고 하시지를 않으셔서 설명이나 설득을 더 이상 하지는 않을 건데요. 산속이라 굉장히 추운 곳에서 살고 있는데 올 겨울도 저는 장작 약 4루배 정도 되는 양으로 겨울을 잘 보냈습니다. 본인이 사용하고 계시는 난로가 장작 먹는 하마면 교체를 생각해 보시는 게 좋으실 것 같습니다. 요즘 화목난로들 좋은 거 많습니다. 오늘은 힘들어서 이만해야 되겠습니다. 총 일하는 시간이 1시간 반 정도 한 것 같습니다. 요거 쌓는데 한 30분 정도 한 것 같고 도끼질 하는데 한 1시간 정도 한 것 같아요. 이게 한꺼번에 하려고 그러니까 힘도 들고 일하는 것 같아가지고 너무 무리하지 않게 일을 해야지 될 것 같습니다. 오늘 하루 동안 한 양이 이 정도 됩니다. 그리고 통나무가 아직 이만큼 남았습니다. 요거는 오늘 저녁부터 비가 온다고 하니까 비가 그치면은 해야지 될 것 같습니다. 아, 벌써 풀이 이렇게 많이 났네. 저 잠깐 먹을 것 좀 사러 나갔다 올 거거든요. 무슨 일 있으면 전화 주십시오. 예. 주말에 먹을 반찬이 없어서. 네. 아까 도끼질 하느라고 너무 힘을 빼서 아무래도 뭔가 몸에 좀 보충을 좀 해줘야 될 것 같아가지고 반찬도 사러 나갈 겸 제천 시내에 나가서 통닭 한 마리 튀겨올 건데 앞으로 시간이 될 때 제가 이제 사는 곳이 제천이기 때문에 제천 쪽에 좀 맛있는 음식점이라든지 아니면은 갈만한 곳 이런 거를 틈틈이 한번 소개해드리는 영상을 제 영상 중간중간에 그렇게 한번 넣어보도록 하겠습니다. 제천 시내에 제가 정말 좋아하는 통닭집이 있어요. 1970년도인가? 뭐 그때부터 했던 통닭집이라는데 옛날 시장통에서 볼 수 있었던 정말 담백한 후라이드 치킨을 판매를 하는 곳인데 네, 다 와 갑니다. 잠시 후 오른쪽에 목적지가 있습니다. 여기거든요. 신스 1976 여기 이게 주차장이 이렇게 되어 있고요. 보시면은 좀 독특하죠. 야외에서 이렇게 마실 수 있게 되어 있고 독특합니다. 여기 한번 들어가 볼게요. 네, 아 여기 있네요. 17,000원. 네, 네 감사합니다. 네, 네 이렇게 사왔습니다. 가격은 2만원인데 포장을 하면은 3,000원 할인을 해줍니다. 그래서 17,000원에 이렇게 결제를 했고요. 한번 볼까요? 아, 요런 통닭. 요 뭔지 아시겠죠? 느낌 아시겠죠? 네, 요거 갖고 이제 즐거운 마음으로 집으로 가겠습니다. 오늘은 치맥을 하는 날입니다. 와, 냄새가 너무... 제가 원래 차 안에서 이런 거 잘 안 먹거든요? 아, 그거. 아, 역시 깔끔하고 깨끗해. 아, 제가 도저히 힘들어가지고 결국은 지인한테 이 전동 도끼를 빌려왔습니다. 요거는 유압 도끼는 아니고 속사포 도끼라고 보통들 얘기를 하는 건데 아, 힘들어서 안 되겠어요. 이게 작년에는 했었던 것 같은데 올해는 더 힘드네요. 요거 한번 잘라 볼게요. 오! 너무 쉽게 잘리는데? 잠깐만. 이래도 되는 건가? 와, 아니 참나무가 너무 쉽게 잘리는데요? 아니 이게 이렇게 쉽게 잘리는 건가? 원래? 이거 지금 7톤짜리인데도 전혀 이거 뭐 무리가 없는데? 얘는 옹이가 있거든요? 옹이가 있으면 좀 힘들지 않을까? 와, 장난 아니야. 아, 이렇게 쉬운 거였다고? 와. 아, 기가 막히네, 이거. 여러분. 야, 이거 뭐. 와. 아, 기가 막히네. 끝내주네. 와. 아니, 이게 제가 원하는 사이즈로. 야, 씨. 기가 막힙니다. 기가 막혀. 아, 끝내주네. 이렇게 해볼까?
야, 4분의 1 딱딱 그냥. 이야, 씨. 야, 기가 막힙니다. 기가 막혀. 아, 이거 있어야겠, 이거 사야 되겠구나. 아니, 이거 너무 좋은데요? 와, 씨. 얘 옹이가 있는 건데, 아, 요거는 좀 힘들 것 같아. 원래 옹이 있으면 좀 힘들잖아요. 와! 와, 씨. 야, 미쳤다, 진짜, 이거. 와, 장난 아니야. 여러분, 지금 시간이 3시 45분인데, 제가 딱 1시간 한번 잘라보겠습니다. 어제 1시간 자른 거는 진짜 상대도 안 될 것 같아요. 도끼질했던 시간과 똑같이 1시간을 타임랩스로 담고 있는데 제가 유압도끼를 사용해보지는 않았지만 영상으로 봤을 때 다소 속 터지는 속도와 시끄러운 소음이 가장 꺼려졌었거든요. 근데 이 제품은 소음도 그다지 크지 않고 속도가 엄청 빠릅니다. 게다가 제가 사용하는 용도에서는 7톤의 힘이라고 하더라도 부족한 걸 못 느끼겠더라고요. 한 번에 못 쪼개면 한 번 더 레버를 당겨주면 엔간한 참나무는 죄다 나가 떨어졌습니다. 단점을 꼽으라고 한다면 다소 비싼 가격 정도가 될 것 같습니다. 이런 방식의 전동 도끼를 이미 사용하고 계신 분들도 계실 텐데요. 미리 사용해 보신 입장에서 단점이 있다면 댓글을 통해 공유해 주시면 많은 도움이 될 것 같습니다. 여러분들이 보시기엔 어떤가요? 제가 사용을 하고 있는 도끼도 피스카스라는 브랜드의 도끼로 장비에 관심이 있으신 분들은 아실만한 꽤나 좋은 도끼임에도 문명의 이게 앞에서는 상대가 안 되더라고요. 그래도 간단하게 쪼갤 일이 있으면 도끼만한 것이 없죠. 뒤에 쌓여있던 나무들이 얼마나 빠른 속도로 줄어드는지 아까 도끼를 사용했을 때와 비교를 해보시면 좋으실 것 같습니다. 그런데 사용을 해보니 전동 도끼의 장점은 빠른 속도보다 몸에 무리를 주지 않고 도끼질보다 힘이 훨씬 덜 든다는 것이었습니다. 첫날 도끼질하고 자기 전에 파스를 덕지덕지 붙이고 잤거든요. 지금 시간이 딱 1시간 지났습니다. 1시간 동안 이만큼 잘랐어요. 이만큼 쪼갰고 여기에 이제 한 더미처럼 쌓여있죠. 요거 정리해야 되는데 와, 거의 신세계인데요. 자르는 속도뿐만이 아니라 제가 지금 1시간을 쉼없이 잘랐는데 땀도 안 나고 힘도 안 들어요. 이게 제일 중요한 것 같은데요. 어제는 1시간만 해도 정말 힘들어가지고 더 이상 못하겠다 이런 생각이 들었는데 지금은 이거 빨리 다 그냥 쪼개고 정리해가지고 오늘 안에 끝내야겠다라는 생각이 들어서, 이게 속도도 속도인데 사람 노동의 강도가 확 줄어드니까, 야, 이거는 이 속사포 도끼 수입하시는 분들 연락 좀 주십시오. 저희 구독자분들한테 좀 좋은 이벤트 같은 거 할 수 있게 기회를 주시면은 정말 좋을 것 같아요. 이제 남은 거 계속 더 쪼개 보겠습니다. 이제 제가 깔고 앉았었던 마지막 장작입니다. 뒤에 지금 잔뜩 쌓여 있는 거 보이세요? 와, 이거 도끼질로 했으면은 절대 못했을 텐데 그나마 기계로 하니까 이거를 그래도 끝까지 하긴 하네요. 이게 마지막 끝. 정리는 내일 해야 될 것 같아요. 밤이 늦어가지고 이거 이렇게 많을 줄 몰랐어요. 어제 장작을 다 쪼개 놓기만 하고 정리를 못 해가지고 정리하려고 나왔습니다. 이거 언제 정리하지? 양이 어마어마해요. 이만큼을 다 정리해야 됩니다. 기존에 지금 쌓아놓은 것도 이만큼인데, 작년에 이어 이 짓을 올해도 어김없이 하고 있는 제 자신에게 박수를 보냅니다. 아마 내년에도 하겠죠? 이렇게 장작을 구비해 놓으면 겨울이 엄청나게 기다려집니다. 특히나 잘 마른 장작의 경우는 열량도 어마어마하고 난로 바닥에 숯이 조금만 남아 있어도 장작 투입 시 바로 불이 붙는 모습을 보면 저는 그게 그렇게 짜릿할 수가 없습니다. 그래서 어쩌면 그냥 보일러 사용하는 게 최고라며 비아냥거리는 댓글도 많은데, 그런 분들은 이해하지 못할 이런 행동들을 매년 반복하게 되는 것 같습니다. 언젠가는 바닥에 공구리 치고 제대로 된 장작 창고를 만들어 놓고 싶은데 ATV 주차 공간을 마련하기 위해서 공간을 좀 효율적으로 쓰고자 장작을 높게 쌓았더니 결국 사고를 치고 말았습니다. 자리 좀 적게 차지하려고 좀 높게 쌓으려다가 무너졌습니다. 다시 쌓아야 될 것 같아요. 거의 다 끝나갔는데. 18만원어치 통나무를 사서 자르고 쪼개서 모든 정리가 다 끝난 상태입니다. 진짜 힘들었어요. 저
전동도끼 아니었으면은 아마 아직도 다 못했을 것 같고 이게 양이 얼마나 되어 보이실지는 모르겠는데 그 루베루 받을 때 장작 업체로부터 받을 때는 그 망에다가 막 그냥 빈 공간도 많고 막 때려 담잖아요. 근데 요거 같은 경우에는 제가 차곡차곡 담아 놓은 상태라서 그거보다는 더 많이 지금 장작이 들어가 있을 거라서 요쪽에 있는 게 이제 작년에 구입하고 쪼개 놓은 장작이고 요게 이제 올해 구입해서 쪼개 놓은 장작인데 요 작년에 쪼개 놓은 장작은 50만원 주고 구입을 했고 요거는 18만원 주고 구입한 거죠. 양이 아주 버라이어티하게 많이 차이는 하진 않는 것 같아요. 작년에도 제가 직접 자르고 쪼갰었는데 야 작년에 이거 도끼질로 어떻게 했었는지 모르겠어요. 이번 영상은 도끼질로 하는 거하고 전동 도끼로 사용하는 것 그냥 일의 효율성과 관련된 것을 보여주는 영상이고 전동 도끼를 직접적으로 소개를 하거나 그런 영상은 아니기 때문에 자세한 설명은 드리진 않겠습니다. 꼭 또 좋은 업체가 선정이 돼서 좋은 가격에 저희 구독자분들한테 소개할 수 있는 그런 또 기회가 되면은 제대로 또 전동 도끼를 소개할 수 있는 영상을 또 한번 찍어 보겠습니다. 다음 편 예고! 시골 텃세보다 더 무섭다고 했던 잡초와의 전쟁이 시작되는 계절이 다가오고 있습니다. 벌써 저희 캠핑장에 이런저런 잡초들이 올라오고 있는데요. 제가 그동안 사용했던 제초제뿐만 아니라 어쩌면 효과가 더 좋을지도 모르는 처음 사용해보는 제초제까지 직접 써보고 소개시켜드리는 영상을 준비했습니다. 다음 편에서 만나요. 저기요. 어이. 아줌마 아저씨. 거기서 뭐 하시는 거예요 지금? 고양이에요 부엉이에요? 뭐 이렇게 불만이 있어요 얼굴에?